আলাইহি ওয়াসাল্লাম। সম্মানিত আজকের এই জলসার সভাপতি সাহেব, সম্মানিত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, যুবক ভাই অকল, পর্দার আড়ালের সম্মানিতা মা বইন অকল, আল্লাহ পাকের লাখো কোটি শুকরিয়া যে মসজিদরে কেন্দ্র করিয়া দ্বীনি জলসার আয়োজন, উলামায়ে কেরাম অকলরে দাওয়াত করা অইছে। আপনারা জমায়েত অইছইন, বুজুর্গ উলামায়ে কেরাম কোরআন হাদিস থেকে গুরুত্বপূর্ণ বয়ান পেশ করছইন, দীর্ঘ সময় শুনছইন। এই যে কথাগুলা আমরা বললাম, যদি আমল করি, কাজে পরিণত করি, জিন্দগির মধ্যে যদি ফিটিং করি, তাহলে দুনিয়াতও কামিয়াব, আখেরাতও কামিয়াব। সুবহানাল্লাহ। শুনলাম, আমল করলাম না, ই ওয়াজ হুনার কোনো ফায়দা অইবো? গতিকে প্রতিজ্ঞা করউক্কা, নিয়ত করউক্কা যে কথাগুলা আজকে আমরা শুনছি, জোহরর নমাজর পর থাকি তো বয়ান চলের, তিন চারজন হজরত অকলে বয়ান করছইন। এই বয়ানগুলা এখন ওয়াজর মাহফিল থাকি গিয়া শুরু করি দেই, যাওয়ার সময় থাকি লইয়া। আর কাজে যদি পরিণত করা শুরু করি, একদিন বাদে আপনারে আল্লাহর জান্নাত পর্যন্ত পৌঁছাই দিব। সুবহানাল্লাহ। আর ওয়াজ হুনইন যদি আমল করইন না, 40 বছর যদি ই বয়ানে আপনার মধ্যে পরিবর্তন আসবে না। আবু জেহেলও তো বয়ান শুনছে, উতবা, শাইবা, বড় মুশরিকিন যারা, তারা তো স্বয়ং আল্লাহর রসুলর মুখ থেকে কোরআনর কথা শুনছে, কিন্তু পাইছে না হেদায়ত তাদের। মুসলমান বাবারা, নিয়তরে যদি সহি করিয়া, সুন্দর করিয়া যদি এখলাসে নিয়ত নিয়া 1 ঘন্টা বয়ান হুনইন, আপনার জীবনর পরিবর্তন অই যাইব। সুবহানাল্লাহ কউক্কা। মধ্যে ছিল, নাফরমানির মধ্যে আছলা, কোরআনর একটা আয়াত শুনছইন, অউ আয়াতর বয়ান শুনছইন, আল্লাহর ওলি অই গেছইন। সুবহানাল্লাহ কউক্কা। অথচ আমরা বছরর পর বছর ওয়াজ হুনিয়ার, প্রত্যেকটা মসজিদে মসজিদে ওয়াজ অর, মাদ্রাসায় মাদ্রাসায় ওয়াজ অর, মাঝে মাঝে যুবক কমিটিয়ে বন্ধ প্যান্ডেল করিয়া উলামায়ে কেরাম অকলরে দাওয়াত দিয়াও ওয়াজ হুনাইতরা, কিন্তু আমরার মধ্যে পরিবর্তন অয় না। না অওয়ার মেইন কারণ অইলো নিয়ত ভেজাল। এই জন্য নিয়তরে সহি শুদ্ধ করা। হাদিসর মধ্যে আর আল্লাহর রসুলে ফরমাইতরা, "ইন্নামাল আমালু বিন্নিয়াত", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। সমস্ত আমলর দারমাদার হচ্ছে নিয়ত। নিয়ত যদি শুদ্ধ হয়, তাহলে আমল শুদ্ধ। নিয়তও যদি ভেজাল থাকে, আমলও ভেজাল। নিয়ত যদি সহি হয়, ওয়াজ হুনবা, ওয়াজে ফায়দা দিব। আর নিয়তও যদি ভেজাল থাকে, ওয়াজর দ্বারা কোনো ফায়দা হবে না। এই জন্য আমরা যে কথাগুলা শুনিয়া শুনবো, আমাদের মধ্যে অউ কথা নিয়ত অইতো যে আমরা আমল করতাম। হাত উঠাই বলেন ইনশাআল্লাহ। সবাই কউক্কা ইনশাআল্লাহ। মুসলমান বাবারা আমার, ভাইয়াইন অকল, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, "আরবাউন ইজা কুন্না ফিকা ফালা আলাইকা মা ফাতাকা মিনাদ দুনিয়া।" চাইরটা জিনিস, চাইরটা আদত যদি কোনো বান্দার জিন্দেগির মধ্যে নসিব অই যায়, দুনিয়া এবং আমানাতিন, আমানতর হেফাজত করা। 2 নম্বরে নবীজি ফরমাইতরা, ওয়া সিদকুল হাদিস, সত্য কথা কওয়া। 3 নম্বরে নবীজি ফরমাইতরা, ওয়া হুসনুল খালিকাতি, চরিত্রবান অওয়া। আর 4 নম্বরে নবীজি ফরমাইতরা, ওয়া ইফফাতুন ফি তুমাতিন, হালাল আর পবিত্র খাওয়া। এই চাইরটা গুণ যদি আপনার কাছে থাকে, দুনিয়া এবং দুনিয়ার সব নিয়ামত যদি আপনার সামনে থেকে চলে যায়, আপনার হাত থাকি যদি সরি যায়, কোনো অসুবিধা নাই, আপনে দুনিয়াতও কামিয়াব, আখেরাতও কামিয়াব। কউক্কা সুবহানাল্লাহ, জোরে কও সুবহানাল্লাহ। 1 নম্বর অইলো আমানতর হেফাজত করা। আইজ তো আমানতর হেফাজত নাই। যেছার মাল অউক, যেছার সম্পদ অউক, আমি খালি পাইলে অইছে। অথচ সমস্ত আম্বিয়ায়ে কেরাম অকলর যত সিফত আর গুণ আছলো, এর মধ্যে একটা গুণ, একটা সিফত অইলো আমানতর হেফাজত করা। সুবহানাল্লাহ, জোরে করি কও। এই জন্য নবীজি ফরমাইতরা, لا إيمان لمن لا أمانة له, যে আমানতর মধ্যে খেয়ানত করলো তার কাছে ইমান নাই। কউক্কা নাউজুবিল্লাহ। আমানতর মধ্যে খেয়ানত করলো। আইজ বেশিরভাগ মানুষ আমানতর মধ্যে খেয়ানত করতরা, কথা ঠিক কিনা বাবাজিরা? আমানতর খেয়ানত অবাধে চলে। এক মানষে যুদি তার বাড়ি অখান সমঝাইয়া দিয়া চায়, বেঙ্গলোর যায় গিয়া, দুবাইত যুদি যায় গিয়া, আর ই বেটায় যুদি 6 বছরর টাইম পায়, চাইবো অগু আইবার আগে তার নামে কাগজ বানাই ফেলাইতো। এক জিনিস যুদি থইয়া যায়, তে ব্যবহার করা শুরু করি দিবো, অথচ অন্যর আমানত, অন্যর জিনিস বিনা ইজাজতে ব্যবহার করা, বিনা ইজাজতে খাওয়া, বিনা ইজাজতে নিজর কাজো ব্যবহার করা হারাম। ইটা আমানত, ইটার আপনে হেফাজত করতা, জিম্মাদারি করতা, কিন্তু জিম্মাদারি নাই। যে কোনো লাইনে হোক, পাইলেই মানষে চায় তার পেটর ভিতরে হারাই দিতো। যেছা হোক, অলা নানি আমরার অবস্থা? মুসলমান বাবারা, আমানতর মধ্যে খেয়ানত করবা না। ইসলাম তো জমিনর মধ্যে আইলো এই আমানতর খেয়ানত বন্ধ করার জন্য। আজকে আমরা মুসলমান, কেন আমরা আমানতো খেয়ানত করব? অন্যর কোনো সম্পদ আপনে নষ্ট করবা না, অন্যর কোনো সম্পত্তির মধ্যে আপনে খেয়ানত করবা না। সব সময় অন্যর জিনিস, অন্যর সম্পত্তিরে আপনে হেফাজত করউক্কা, তার আমানত রক্ষা করউক্কা। আগর মুসলমান আমানতর হেফাজত করতা বেশি। আমানতর হেফাজত করার কারণে তারার ইমানর একটা পাওয়ার আসলো, দাম আসলো, ইজ্জত আসলো। তারা দোয়া করতে দেরি অইতো, দোয়া কবুল অইতে দেরি অইতো না। সুবহানাল্লাহ কউক্কা। আইজ আমরার কাছে আমানত নামর যে সম্পদ, ইটা নাই। বেশিরভাগ মানুষ, কথা ঠিক কিনা বাবাজিরা কউক্কা চাইন, বেশিরভাগ মানুষ আমানতো খেয়ানত করে। আর আমানতো খেয়ানত করলে তো ইমানও নাই, তাহলে দোয়া করলে কবুল অইবো নি কইন চাইন? দোয়া করলে কবুল অইতো নায়। আগর মানষে আমানতর হেফাজত কিলা করতা? ছোট্ট একটা ঘটনা কই। একজন বিখ্যাত তাবেঈ, নাম হযরতে কাজী আবু বকর রহমতুল্লাহ আলাইহি। জওয়ান মানুষ, একদিন মক্কার বাজারো ঘুরিতরা, আখতাউ দেখইন বেগ এগু, অগু উঠাইলিছইন। উঠাইয়া চাইয়া দেখইন বেগর ভিতরে খুব দামি একটা সোনার চেইন আর কিছু সোনার টেকা। হাতর মধ্যে লইয়া কাজী আবু বকর রহমতুল্লাহ আলাইহি চিন্তার মধ্যে পড়ি গেলা, কার সম্পদ হাতর মধ্যে উঠাইলাম, আমি কানো মালিক পাই, কিভাবে মালিকর কাছে পৌঁছাই? আল্লায় ফরমাইতরা, "إن الله يأمركم أن تؤدوا الأمانات إلى أهلها।" আমানত তার মালিকর কাছে পৌঁছাইয়া দেও। সুবহানাল্লাহ কউক্কা। আবু বকর রহমতুল্লাহ আলাইহির টেনশন অইগেলো, মালিক কানো পাই পৌঁছাই দিলা। এখনকুর জমানার বেশিরভাগ মানুষ অলা অইছইন, ইলা যুদি আটিয়া যাইতে বেগ পাইলায়, আর দেখে যুদি সোনা আধা কেজি ভিতরে আছে, তে সড়কেদি বারইতো আসলো, ফাড়েদি হামাইবো গিয়া। কথা ঠিক কিনা বাবাজিরা? খালি লুকাইতো কিলা চাইবো। আর ই বেটায় বাজারো ঘুরা শুরু করছে, মালিক কিলা পাওয়া যায়। সুবহানাল্লাহ কউক্কা। আমানত মালিকর কাছে পৌঁছানি অইতো। আবু বকর রহমতুল্লাহ আলাইহি বাজারো ঘুরা শুরু করলা, সকাল থাকি লই বিকাল পর্যন্ত ঘুরিলা, আর মালিক খুঁজাইলা, কুনু মানুষ পাওয়া যায় কিনা, কুনু মানষে এলান করে কিনা যে আমার একটা ব্যাগ হারাই গেছে, আমি পাইয়ার না খুঁজাইয়া। সারাদিন খুঁজাইতে খুঁজাইতে পাইলা না। বিকালবেলা বাড়িত গেছইন, আবার সকাল অইছে, আল্লার বন্দা ব্যাগ লইয়া বার অইছইন মালিক খুঁজানি। কিতাবর মধ্যে লেখইন, গরিব মানুষ, আল্লার বন্দা ডেইলি কাজ করতা, কাজ করা বাদ দিয়া ব্যাগ লইয়া লইয়া ঘুরইন আর মালিক খুঁজাইন। এইভাবে একদিন গেল, দুই দিন গেল, তিন দিন, চার দিন, পাঁচ দিনর দিন শুনইন, একটা টিলার মধ্যে উঠি একজন মুরব্বী মানষে ঘোষণা করতরা, "ও মক্কার মানুষেরা, আমি একজন বিদেশি মানুষ, আমার বাড়ি ইয়ামন দেশো। আমার একটা ব্যাগ হারি গেছে, ব্যাগর মধ্যে কিছু সোনার টেকা আছে, সোনার চেইন আছে, যদি কোনো বান্দায় পাইয়া থাকো, আমি আপনারে একটা বকশিস দিমু, আপনে আমার ব্যাগটা ঘুরাইয়া দিলাউক্কা, ইটা আপনার লাগি নেওয়া হারাম, কারণ ইটা একটা আমানত। মালিকর কাছে আপনে পৌঁছাইয়া দেউক্কা। হযরত আবু বকর রহমতুল্লাহ আলাইহি ডাক দিয়া কইলা, বাবাজি, আপনার সম্পদ আমার কাছে আছে, সঠিকভাবে পরিচয় দিয়া আপনে নিতে পারইন। এই বলিয়া আল্লাহর বন্দা মুরব্বিরে ডাক দিলা। মুরব্বি আপনার ডাক শোনার পরে, ডাক যখন দিলা, মুরব্বি ডাক শুনিয়া আইলা, যুবকে তান বাড়ির মধ্যে নিলা। বাড়ির মধ্যে নেওয়ার পরে সঠিকভাবে পরিচয় জানলা, জানিয়া ব্যাগটা সমঝাইয়া দিলাইলা। অত টেকার, লাখ টেকার সম্পদ যদি ব্যাগো এখন মহিলা মানষে পায়, আর যদিও ধরা খাইলায় যে মালিকে বুঝিলাইছে বা জানিলাইছে, বা ইলা কুনু মালিকে যদি কয় যে তুমারে একটা বকশিস দিমু, পাইলে আমার ব্যাগগুতা দিলাও, তে কইবো, আমারে যদি 50% দেও, তে খুজানিত বল দিমু তুমারে। কথা ঠিক কিনা? খুজানিত বল দিমু, হে নিয়া থই দিমু লুকাইয়া কুনু খানো, যে 50 তো হওয়া যাইবো। মুসলমান বাবারা, আবু বকর রহমতুল্লাহ আলাইহি পরিচয় জানিয়া আল্লাহর বন্দার হাতর মধ্যে ব্যাগ সমঝাইয়া দিলাইলা। ওই মুরব্বি ব্যাগটা হাতো লইয়া 500 টেকা, স্বর্ণর 500 টেকা হাদিয়া হিসাবে আল্লাহর বন্দার হাতো দিলা। আবু বকর রহমতুল্লাহ আলাইহি ডাক দিয়া বলে, হে আল্লাহর বন্দা, 5 দিন পেটর মধ্যে গামছা বান্ধিয়া মালিক খুজাইয়া আমানত সমঝাইয়া দিয়া একটা নেকির কাম করছি, ওই নেকির বিনিময় আমি দুনিয়াত চাই না। কও সুবহানাল্লাহ। মুরব্বি বেটায় কইলা, বাবারে, আমি খুশি অইয়া দিছি তুমারে, তুমারে খুশি অইয়া আমি বকশিস দিছি, তুমি লও। আল্লাহর বন্দা যুবকে কইতরা, না, না, আমি 5 দিন গামছা পেটর মধ্যে বান্ধিয়া মক্কার বাজারে বাজারে ঘুরিছি, কুনায় কুনায় ঘুরিছি, ঘুরতে ঘুরতে আপনারে পাইয়া, আপনার আমানত সমঝাইয়া আমি একটা নেকির কাম করছি, একটা ইবাদত করছি। ওই ইবাদতর বিনিময় আমি দুনিয়া চাই না, আমার আল্লাহর কাছে চাই। সুবহানাল্লাহ। আল্লাহর বন্দা মুরব্বি আশ্চর্য অইগেলা, হারে, অন্য কুনু যুবকে পাইলে হয়তো ব্যাগ লইয়া যাইতো গিয়া, ই বেটায় ব্যাগ পাইলো, লাখ টেকার সোনার চেইন পাইলো, আল্লাহর বন্দায় স্বর্ণ নিল না, আমি বকশিস দিলাম, তাও গ্রহণ করতে রাজি হয় নাই। আফসোস করি করি আল্লাহর বন্দা বাড়ির থাকি বার অইলা, চকুর পানি ফালাইয়া ফালাইয়া ফিরি ফিরি চাইন আর আফসোস করইন আর কইন, হায় রে হায়, এমন যুবক তো জান্নাতি যুবক অইবা। কও সুবহানাল্লাহ। ওই রকম যুবক তো জান্নাতি যুবক, যে আমানতর খেয়ানত করে না, আমানত সমঝাইয়া দেওয়ার পরে বকশিস দিলে তাও গ্রহণ করে না, আল্লাহর কাছ থাকি পাইতে চায়। সুবহানাল্লাহ কও। ও যুবক ভাইয়াইন, আমরা ওলা অইতাম, প্রত্যেকটা ক্ষেত্রে আমানতর হেফাজত করতাম। হাত উঠাইয়া বলেন ইনশাআল্লাহ। আবু বকর রহমতুল্লাহ আলাইহি সমঝাইয়া দিলাইলা, মুরব্বি বেটা বাড়ির মধ্যে গেলা গিয়া। আল্লাহর বন্দা বাড়িত যাওয়ার কয়েক বছর পরে আবু বকর রহমতুল্লাহ আলাইহি একবার মুসাফিরি হালতো বাইর অইছইন, মুসাফিরির মধ্যে যাইতরা। আগর জমানার মানুষ জাহাজে যাইতা, জাহাজর মধ্যে উঠিছইন, সাগরর মধ্যে খুব বেশি বাতাসে ধরিয়া জাহাজটা সাগরর মধ্যে ডুবাই দিছে। জাহাজর সব মানুষ মারা গেছইন। আবু বকর রহমতুল্লাহ আলাইহিরে আল্লাহ পাক রব্বুল আলামিনে তান কুদরত দিয়া জিন্দা রাখছইন। কও সুবহানাল্লাহ। আবু বকর পানির মধ্যে ভাসি ভাসি গিয়া ওই ইয়ামন দেশর একটা দ্বীপর বালিচরর মধ্যে গিয়া উঠিছইন। এলাকার মানষে আইয়া দেখইন সুন্দর একজন যুবক বেহুশ অবস্থায়। আল্লাহর বন্দারে উঠাইলা, উঠাইয়া নিয়া গোসল বুল করাইলা, কাপড় উপড় লাগাইলা, জ্ঞান আইলো, জিকাইলা, "ও যুবক, তুমার বাড়ি কুন জাগাত?" বলে, "আমার বাড়ি মক্কাত।" "তুমি ইকানো কিলা আইলায়?" "জানি না, আমি সফরো যাইতেছিলাম, জাহাজ ডুবিয়া সবাই মারা গেছে, বাকি সাথীরা কই আছে আমি জানি না, আমি কেমনে বাঁচি গেলাম, আল্লায় আমারে হেফাজত করছইন।" এলাকার মানষে কইলা, "ও যুবক, তুমি মক্কার মানুষ, তুমি সম্ভবত কোরআন শরীফ ভালা মতে জানবায়। আমাদের এলাকার মধ্যে কোরআন পড়ানেওয়ালা মানুষ নাই, মেহেরবানি করিয়া যদি আপনে ওখানো থাকি যাইন, তাহলে আমরা খুশি অইমু আর আপনার দ্বারা আমরা উপকৃত অইমু। আপনে আমরারে কোরআনর শিক্ষা দিবা, আমরার বাচ্চাইন্তরে কোরআন পড়াইবায়।" হযরতে আবু বকর রহমাতুল্লাহ আলাইহি রাজি অইগেলা। ওখানো কোরআনর শিক্ষা দেওয়া শুরু করলা, মক্তব পড়ানি শুরু করলা, মুরব্বি জুয়ান অকলরে কোরআনে কারীমর তিলাওয়াত শিখানি শুরু করলা। কয়েকদিন গুজারি যাওয়ার পর, কিছুদিন যাওয়ার পর মুরব্বি অকলে কইলা, "হে আবু বকর, তুমি ইখানো যখন স্থায়ী বাসিন্দা অইগেছো, আমরা চাইয়ার তুমারে শাদি দিলাইতাম, তুমি রাজি আছো নি?" আবু বকর রহমাতুল্লাহ আলাইহি ফরমায়, "ও আল্লাহর বান্দারা, আপনারা যদি চাইন, তাহলে আপনারা যদি খুশি হন, আমি রাজি আছি, কোনো অসুবিধা নাই।" বলে, "আমাদের এলাকার মধ্যে একটা দিনদার আল্লাহওয়ালি মেয়ে আছে, যদি আপনে রাজি হন, তার সঙ্গে আপনারে শাদি দিলাইতাম।" কইলা, "ঠিক আছে, অসুবিধা নাই।" এলাকার মধ্যে একটা পরহেজগার মেয়ে ছিল, আল্লাহওয়ালি মেয়ে ছিল। ওই মেয়েটার কাছে গিয়া কইলা, "আল্লাহর বান্দি, আমরা চাইয়ার তুমারে শাদি দিলাইতাম।" মসজিদর ইমাম সাব বুজুর্গ মানু, আল্লাহওয়ালা মানু। ও মুসলমান, আল্লাহর বন্দিও রাজি অইলা। এবার দুইজনর মধ্যে শাদি হয়ে গেল। শাদি হওয়ার পর প্রথম রাইত যখন বিবির সাথে সাক্ষাৎ অইবো, আল্লাহর বন্দা ঘরর মধ্যে যখন ঢুকলা, আল্লাহর বন্দা ঘরর মধ্যে ঢুকার পরে খালি গলার দিকে চাইতরা, গলার দিকে চাইতরা। বিবিয়ে ডাক দিয়া কইলা, "স্বামী, আমি তো শুনলাম তুমি বুজুর্গ মানু, আল্লাহওয়ালা মানু, কিন্তু তুমি তো আমার চেহারার দিকে চাইতায়, আমার চেহারার দিকে না চাইয়া শুধু আমার সম্পদর দিকে কিতা লাগি চাও? তার মানে তুমি আমার গলার সরার বায় চারায়, দামি সোনার চেইন দেখছো, অকসা বায় তুমি চারায়।" আবু বকর রহমতুল্লাহ আলাইহি ফরমান, "বিবি, আমি তুমার সোনার চেইনর লুভি নায়, তাহলে গলা বায় কিতা লাগি চাও?" বলে, "তুমার গলার মধ্যে যে চেইন দেখিয়ার, আমি দেখিয়ার ইটা পরিচিত পরিচিত লাগে।" আবু বকর রহমতুল্লাহ আলাইহিরে বিবিয়ে জিকাইলা, "কিভাবে পরিচিত লাগে?" বলে, "মক্কার বাজারো একদিন আমি আটিয়ার, আমি একজন গরিব মানুষ, ডেইলি কাজর মধ্যে যাই, বাড়ির থাকি বারইয়া যাইবার সময় একটা ব্যাগ পাইলাম, ব্যাগর মধ্যে একটা স্বর্ণর চেইন পাইলাম, আর কিছু টেকা পাইলাম। 5 দিন পর্যন্ত ঘুরিয়া মালিকর কাছে পৌঁছাইয়া দিছি। 5 দিন এই চেইন ইকসা দেখছি, আপনার গলার যে চেইন দেখিয়ার ঠিক সেই চেইনর মতো, এই জন্য তুমার গলার চেইনে দি আমি চাইয়ার।" আবু বকর রহমতুল্লাহ আলাইহির বিবিয়ে কইলা, "স্বামী, তাহলে আপনে সেই আবু বকর, যেই আবু বকরর কারণে সকালে বিকালে আমার আব্বাজানে জারে জারে কান্দিতা, আর আমারে ডাক দিয়া কইতা, 'ও মা, এমন একটা যুবকর লগে মক্কার বাজারো দেখা করি আইছি, ওই যুবকটা যদি পাইতাম, তাহলে তার সঙ্গে তুমারে শাদি দিয়া যাইতাম।' আবু বকর, তাহলে আপনে কি সেই আবু বকর, যেই আবু বকরে একটা ব্যাগ আমার আব্বার কাছে সমঝাইয়া দিছলা?" আবু বকর রহমতুল্লাহ আলাইহি বলেন, "হ্যাঁ, আমি সেই আবু বকর। 5 দিন পর্যন্ত আমানত লইয়া ঘুরিছি, শুধু মালিকর কাছে পৌঁছাইয়া দেওয়ার জন্য।" কও সুবহানাল্লাহ। আবু বকর রহমাতুল্লাহ আলাইহি বিবিয়ে ডাক দিয়া কইলা, "ও আবু বকর, যেই আমানত তুমি সমঝাইয়া দিছলায়, এই আমানতটা এখন আমার গলার মধ্যে আছে। তুমি আমানত তো আমানত না নিয়া মালিকর কাছে পৌঁছাইয়া দিছলায়। আজকে আল্লাহ পাক রব্বুল আলামিনে ওই আমানতর মালিকর মালিক আল্লাহ তুমারে বানাইয়া দিলাইছইন।" কও সুবহানাল্লাহ। ও স্বামী, এই মুহূর্তে আমি আমার গলার চেইন খুলিয়া আপনারে দিলাইলাম। আপনে আল্লাহর রাস্তাতে খরচ করতে পারইন, যে কুনু কাজো লাগাইতে পারইন, আমার কুনু বাধা নাই। কও সুবহানাল্লাহ। মুসলমান বাবারা, আমানতর হেফাজত করবা, আমানতর খেয়ানত করবা না। এই জমিনো আমানতর হেফাজত যদি করিয়া যাইন, আল্লাহ পাক রব্বুল আলামিনে আপনারে গায়েব থাকি সাহায্য করবা, আর আখিরাতর মধ্যে আল্লায় আপনারে বিনিময় দান করবা। কও সুবহানাল্লাহ। নবীজি ফরমাইতরা, চাইরটা গুণ যদি আপনার কাছে থাকে, আপনে যদি ভিখারি অইযাইন, আপনে যদি ঠেলা চালাইন, আপনে যদি রিক্সা চালাইন, আপনে যুদি দিন মজুর অইন, আপনে যুদি মাটি কাম করিয়াও ভাত খাইন, কুনু বাধা নাই, কারণ চাইরটা দৌলত আপনার কাছে আছে। কউক্কা সুবহানাল্লাহ। 1 নম্বর অইলো হিফজু আমানাতিন, আমানতর হেফাজত করা। আমরা করমু তো ইনশাআল্লাহ? 2 নম্বরে নবীজি ফরমাইতরা, ওয়া সিদকুল হাদিস, সত্য কথা কওয়া। আইজ তো সমাজর ভিতরে সত্য কথা বেশিরভাগ উঠি গেছে, কথা ঠিক কিনা বাবাজিরা? মোবাইল আতো লইলেও বেইমানি মাতে, আছে না নাই? বোয়ালিপাড়ো উবাইয়া কয়, টাউনো আছি, ইলা মানুষ আছে না নাই? আলগাপুরর তিমুকাত উবাইয়া কয়, শিবসাঙ্গন উবাল। কত ইন্টারন্যাশনাল বেইমানি, চিন্তা করেন আপনে। অথচ চিন্তা করেন, আমি শিবসাঙ্গন পৌঁছিবার আগে যুদি মরণ আই যায়, ইলা ঘটনা আছে না নাই? 10 মিনিট আগে মানুষ আছলো, 10 মিনিট পরে মারা গেছে। মুসলমান বাবারা, গাড়িত বইলে দেখবা আপনে, টাউন থাকি গাড়িত উঠিছে বদরপুর যাইতো, লগর সাথীয়ে ফোন করছে, "তুমি কানো?" কয়, "আলগাপুর পার অইয়ার", কিন্তু এখনো টাউনর ভিতরে রইছে। ঘটনা আছে না নাই? আপনারা প্রায় হুননেওয়ালাও আছইন ইনো, অনেকর ইলা মিছা মাত মোবাইলো হুনছইন। ও মুসলমান, নবীজি ফরমাইতরা, সমস্ত গুনার মা আর বাবা মিছা মাত মাতা। যুদি কুনু মানষে মিছা মাত মাতে, সব গুনা করিলাইতে পারবো। কও নাউজুবিল্লাহ। আল্লায় ফরমাইতরা, "ওয়া কুলু কাওলান সাদিদা", যখন কথা কইবা, সত্য কথা কইও। সুবহানাল্লাহ কও। আর আইজকে আমরার সমাজর বেশিরভাগ মানুষ কথা কইতেই মিছা মাত মাতে। যে কুনু এক গফর লগে কিছু মিছা যুদি মিক্স করে না, গফ ইখান সুন্দর অয় না। কউক্কা নাউজুবিল্লাহ। আছে না নাই বাবাজিরা? মুসলমান বাবারা, আমরা সর্বদা সত্য কথা কইতাম, ইনশাআল্লাহ কউক্কা। 3 নম্বরে নবীজি ফরমাইতরা, "ওয়া হুসনুল খালিকাতি", ভালো চরিত্রবান অওয়া, নিজর আখলাকরে ভালো বানাও, চরিত্ররে ভালো বানাও, মানষর লগে ভালো ব্যবহার করো, ভালো আচরণ করো। আজকে এমন একটা সময় আমরার সামনে পৌঁছিছে, আগে আগে ছোট থাকতে আমরা দেখছি এলাকার মধ্যে কুনু মুরব্বির ধারেদি সাইকেল লইয়া যাইতে সময় যুবক সাইকেল থাকি লামি যাইতো, কথা ঠিক কিনা? এখন বুড়া বেটার ধারো আইয়া মোবাইলো সাউন্ড আরো বাড়াই দে, আছে না নাই কও? মোবাইলো সাউন্ড বাড়াই দিবো, গান লাগাইয়া মেসাবর ধারে, ইমাম সাবর ধারেদি পর্যন্ত গান বাজাই বাজাই যার, ইলাও বেয়াদব আছে না নাই কউক্কা? চরিত্র এত খারাপ অইছে আমরার। অথচ নবীজি ফরমাইতরা, "আকমালুল মুমিনিনা ঈমানান আহসানুহুম খুলুকা", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। আল্লাহর নবীয়ে ফরমাইতরা, কামিল মুমিন অইলো অউ বান্দা, যার চরিত্র ভালো, যার আখলাক ভালো। কও সুবহানাল্লাহ। মার সঙ্গে ভালো আচরণ করো, বাবার সঙ্গে ভালো আচরণ করো, ভাইর সঙ্গে ভালো আচরণ করো, লাগা বাড়ির মুরব্বির লগে ভালো আচরণ করো, লাগা বাড়ির যুবকর লগে ভালো আচরণ করো। এলাকার মধ্যে একটা হিন্দু মানুষ যদি থাকে, খ্রিস্টান থাকে, ইহুদি নাসারা থাকে, তাদের সঙ্গেও ভালো আচরণ করো। এটাই ইসলামে শিক্ষা দেয়। কও সুবহানাল্লাহ। আমরা ভালো চরিত্রবান, ভালো আখলাকওয়ালা অইতাম। হাত উঠাই কইন ইনশাআল্লাহ। 4 নম্বরে নবীজি ফরমাইতরা, "ওয়া ইফফাতুন ফি তুমাতিন", হালাল আর পবিত্র খানি খাওয়া। আজকে সমাজর ভিতরে বেশিরভাগ হালাল চলের না হারাম চলের বাবাজিরা? হারাম না হালাল বেশি চলের? বেশিরভাগ মানুষ হারামর মধ্যে, সুদ আর সুদর বাজার আর বাজার চলতেছে। আল্লাহর নবী ফরমাইতরা, এমন একটা জমানা আইবো, সুদ ছাড়া কোনো মানুষ রইতো নায়। যদিও সুদ খায় না, সুদর বাতাস তার শরীলো লাগাইল থাকবো। কও নাউজুবিল্লাহ। এই সময় আই গেছে, যদিও ইমাম সাবে সুদ খাইতরা না, কিন্তু সুদর খানি, সুদালা খানি ইমাম সাবরা হুনো। হাজ্জাজ বিন ইউসুফ নামে এক জালিম বাদশা আছলো, আলিম ওলামার উপরে নির্যাতন করতো। একবার একজন ব্যক্তি তারে জিজ্ঞাসা করলো, "হাজ্জাজ বিন ইউসুফ, তুমি যে আলিম ওলামার উপরে নির্যাতন কররায়, কোন আলেম যদি তোমার বিরুদ্ধে দোয়া করে আর যদি কয়, 'আল্লাহ, হাজ্জাজ বিন ইউসুফর উপরে তুমি ইনসাফ করো,' লগে লগে তো ওই আলিমে দ্বীনর দোয়া কবুল অই যাইবো, তুমি ধ্বংস অই যাইবায়।" লগে লগে হাজ্জাজ বিন ইউসুফে ডাক দিয়া কইলো, "আল্লাহর বন্দা, আমি জানি, কৌশল সব আমার জানা আছে।" কিতা জানা আছে? বলে, "হালাল খাইলে দোয়া কবুল অয়, হারাম খাইলে দোয়া কবুল অয় না। আমি জানি 40 দিন পর্যন্ত ইবাদত নষ্ট হয়ে যায়, এই জন্য প্রতি 39 দিনও উলামায়ে কেরাম অকল এরিয়ার ডাকিয়া হারাম জিনিস দি খানি খাওয়াই দেই।" কও নাউজুবিল্লাহ। এবার তারা আমার বিরুদ্ধে দোয়া করব, আর তাদের দোয়া কবুল হবে না, আমারও মরণ হবে না। কও নাউজুবিল্লাহ। হারাম জিনিস খাওয়াই, হারাম জিনিস তারা খাইবো, দোয়া করবো, কবুল অইতো নায়, আর আমারও মরণ অইতো নায়। একবার কিছু আলিম উলামা এরিয়ার সবরে দাওয়াত দিছে, সব আও আমার বাড়ির দাওয়াত। সাঈদ বিন জুবাইর রহমতুল্লাহ আলাইহি নামে একজন বুজুর্গ আল্লাহর বান্দা দাওয়াতর মধ্যে আইলা না, দাওয়াত থাকি বাঁচার জন্য অন্য কোন এলাকার মধ্যে গেলা গিয়া। সাঈদ বিন জুবাইররে যখন হাজ্জাজ বিন ইউসুফে পাইলা না, না পাইয়া জিজ্ঞাসা করলা, "সাঈদ বিন জুবাইর কোথায়?" বলে, "কি জানো জানি না আমরা, সাঈদ বিন জুবাইর খানো গেলা।" পুলিশ পাঠাইলো, "যাও, যেখানো পাইবায় ধরিয়া নিয়া আসো।" মুসলমান বাবারা, সাঈদ বিন জুবাইর রহমতুল্লাহ আলাইহিরে ধরিয়া আনা অইলো। "কেন তুমি আমার বাড়ির দাওয়াতো আসলা না?" বলে, "আমি তোমার বাড়ির হারাম খানা খাইতে চাই না, আমি হারাম খাইতাম নায়, ওটার লাগি আইছি না, তুমি হারাম খাবাও।" হাজ্জাজ বিন ইউসুফ ডাক দিয়া কইল, "তুমি যে আমি বাদশার হুকুম মানো নাই, তোমার কি পরিণতি অইবো তুমি কি জানো? যাও, অউক, আমার কোনো অসুবিধা নাই।" এবার হাজ্জাজ বিন ইউসুফ সাঈদ বিন জুবাইরর বিরুদ্ধে ফাঁসির রায় দিয়া দিল। সাঈদ বিন জুবাইররে ফাঁসির মঞ্চর মধ্যে উঠানি অইল। ফাঁসির মঞ্চত উঠিয়া সাঈদ বিন জুবাইরে হাত উঠাই আল্লাহর দরবারে দোয়া করলা, "ও মালিক, হাজ্জাজ বিন ইউসুফে উলামায়ে কেরাম অকলরে নির্যাতন করের। আল্লাহওয়ালা বুজুর্গ মানুষ, সে আপনার কোরআন বিরোধী যদি কোনো কাম করে, আর তার বিরুদ্ধে কোনো আলোচনা করেন, কোরআনর পক্ষে কোনো কথা কইন, ওই আলিমরে নির্যাতন করে, কষ্ট করে। আল্লাহ, তুমি তার হেদায়তর ফয়সালা করো, আর হেদায়ত যদি কপালো থাকে না, তারে তুমি ধ্বংস করো।" সাঈদ বিন জুবাইর রহমতুল্লাহ আলাইহি দোয়া করার পরে গলার মধ্যে ফাঁসির রশি লাগানো হয়ে গেল। ওইদিকে সাঈদ বিন জুবাইর শহীদ, ওইদিকে লগে লগে হাজ্জাজ বিন ইউসুফর তাপ গেল, চিল্লানি শুরু করলো, জ্বলের, জ্বলের, জ্বলের কইতে কইতে হাজ্জাজ বিন ইউসুফও জমিন থেকে বিদায় হয়ে গেল। আল্লাহু আকবার কও। মুসলমান বাবারা, হালাল আর পবিত্র খানাওয়ালায় দোয়া করলে আল্লাহর দরবারো দোয়া কবুল অইতে দেরি হয় না। কও সুবহানাল্লাহ। আজকে তুমি 5 বিঘা জমিন বন্ধক রাখিয়া ওই বন্ধকর দানা নিয়া ঘরো থইয়া অগুইন তুমিও খারায়, তোমার বাচ্চারে খাবারায়, ইমামরেও খাবারায়, ইগুন হারাম না হালাল? কউক্কা চাইন। জমিন বন্ধক রাখা হারাম না হালাল? 30,000 টেকা দিয়া 1 বিঘা জমিন বন্ধক রাখছো, 2 বছর পর্যন্ত খেত করি খাইলায়, 2 বছর পরে মালিকে 30,000 ঘুরাইয়া দিলাইলো, আর তুমি জমিন ছাড়ি দিলায়, ইটার নাম তো সুদ। তুমি 20,000 টেকা ধানর উপরে দিলায়, আমারে তুমি 10 মন ধান দিবায়, 1 বছর পরে 20,000 দিবায়, আর লগে 10 মন ধান দিবায়, এমন যদি লেনদেন হয়, ইটার নাম হলো সুদ। বুঝলেন নি মুসলমান? ও মুসলমান বাবারা, 1000 টেকা আপনে খরচ দিলায়, 1 মাস বাদে 100টা টেকা লগে দিতো, ইটার নাম অইলো সুদ। আল্লাহ পাক রব্বুল আলামিনে ফরমাইতরা, "ফাইন লাম তাফআলু ফাআযানু বিহারবিম মিনাল্লাহি ওয়া রাসূলিহি।" তোমরা সুদ ছাড়ো, না হয় আল্লাহ এবং রসুলের বিরুদ্ধে যুদ্ধর জন্য প্রস্তুত হয়ে যাও। কও নাউজুবিল্লাহ। এই হারাম খাইয়া যদি আপনে দোয়া করইন, দোয়া কবুল অইতো নায়, নমাজ কবুল অইতো নায়, জিকির কবুল অইতো নায়। ইটা আল্লাহর গেছে কবুল করাইতে অইলে প্রথম শর্ত অইলো হালাল আর পবিত্র খানি খাওয়া। বুঝা গেছে নি বাবাজিরা? এই জন্য ঠেলা চালাইয়া ভাত খাইন, রিক্সা চালাইয়া ভাত খাইন, মাটি কাম করিয়া ভাত খাইন, মেতরি করিয়া খাইন, ইগুইন্তর দাম আছে। সুবহানাল্লাহ কউক্কা। 5 বিঘা জমিন বন্ধক রাখিলাইছো, 50,000 টেকা আপনে চক্র সুদো দিলাইছইন, ধানর উপরে দিলাইছইন, বন্ধন লইলাইছইন, আর এই লাইনে আপনে টেকা উপার্জন করিয়া, ধান উপার্জন করিয়া আপনে খাইতরা, সন্তানরে খাওয়াইতরা, ইমাম সাবরে খাওয়াইতরা, পীর সাবরে খাওয়াইতরা, সবর ইবাদত নষ্ট কররা, দোয়ারে নষ্ট করি ফালাই দিতরা। গতিকে তো আজকে আমরা জমিনো ফায়দা পাইয়ার না। আলিম উলামা জমাইয়া দোয়া করলে দেখা যায় কুনু ফল পাওয়া যার না। কিতা অইছে? ফল পাইবার রাস্তা বন্ধ করি দিছি। যত রাস্তা আছলো সব আমরা বন্ধ করি দিয়ার এই সুদ দিয়া। মুসলমান বাবারা, সংক্ষিপ্তভাবে কইয়ার, সুদ খাইলে কি কি পরিণতি হয় শুনিলাও। একবারে সংক্ষিপ্তভাবে কইয়ার, 1 নম্বরে কইতরা, যদি তোমরা সুদ ছাড়ো না, আল্লাহ এবং রসুলর বিরুদ্ধে যুদ্ধর জন্য প্রস্তুত হয়ে যাও। তার মানে যদি কোনো মানষে সুদ খায়, আল্লাহ এবং রসুলর বিরুদ্ধে যুদ্ধ করা, কও নাউজুবিল্লাহ। 2 নম্বরে কইতরা, সুদখুর মানুষরে কিয়ামতর ময়দানো পাগল অবস্থায়, কিয়ামতর ময়দানো পাগল অবস্থায় উঠানি অইবো, কও নাউজুবিল্লাহ। আল্লায় ফরমাইতরা, الذين يأكلون الربا لا يقومون إلا كما يقوم الذي يتخبطه الشيطان من المس। সুদখোর মানুষরে কিয়ামতর দিন এমন অবস্থায় উঠানি অইবো যেন তারে ভূতে ধরছে, জিনে ধরছে। জিনে ধরলে যেলা পাগল অই যায়, অলা পাগল অবস্থায় উঠানি অইবো। কও নাউজুবিল্লাহ। 3 নম্বরে কইতরাম, সুদখোর মানুষ কিয়ামতর দিন তার গলা চিপা মারি ধরিয়া উঠানি অইবো, তার জিব্রা আপনার বার অইল থাকবো, আ করি করি কিয়ামতর ময়দানে উঠিবো। কও নাউজুবিল্লাহ। 4 নম্বরে কইতরা, যে এলাকার মধ্যে সুদখোর অকল বেশি, ওই এলাকার মধ্যে থাকি বরকত উঠি যায়, ওই এলাকার মধ্যে বরকত কমি যায়, এই এলাকার মধ্যে গজব নাজিল অয়। মুসলমান বাবারা, আল্লায় কুনু এলাকার মধ্যে গজব নাজিল করতা চাইন না, কারণ এলাকার মধ্যে হুরু হুরু ছোট ছোট বাইচ্চাইন আছইন নি না নাই, এরা মাসুম, এরার কুনু গুনা নাই। গরু আছে, ছাগল আছে, মহিষ আছে, ওই যে প্রাণীগুলা আছে, ইতা মাসুম। আল্লাহ চায় না এই জমিনর মধ্যে গজব নাজিল করতা, কিন্তু সুদখোরর দলে 24 ঘন্টা তলেদি খালি টানতে থাকইন। এক পর্যায়ে এই সুদখোরর কারণে এলাকার মধ্যে আল্লাহ গজব নাজিল করি দেইন। কও নাউজুবিল্লাহ। সুদখোরর কারণে এলাকার থাকি বরকত যায়, গজব নাজিল অয়। মুসলমান বাবারা, 5 নম্বরে কইতরাম, যে এলাকার মধ্যে সুদ আছে, ওই এলাকার মধ্যে দুর্ভিক্ষে দেখা দেয়, অভাব অনটনে দেখা দেয়। বাবাজিরা, অভাব অনটনে দেখা দেয়, দুর্ভিক্ষে দেখা দেয়, গাছর মধ্যে ফল কম ধরে, জমিনর মধ্যে ধান কম ধরে। যেই কদু গাছো কদু 10টা ধরতো, এখন মাত্র দুইটা ধরে। মায়ের স্তনর মধ্যে দুধ কমি যায়, গরুয়ে দুধ দেওয়া কমাইলায়। আগে যে গরুয়ে 5 লিটার দিত, এখন 1.5 লিটার দেয়। কথা ঠিক কিনা বাবাজিরা? আপনে বুঝ পাইবা, এলাকার মধ্যে সুদখোর মানুষ অকল বেশি অই গেছইন। কও নাউজুবিল্লাহ। মুসলমান বাবারা, 6 নম্বরে কইতরাম, সুদখোর মানুষ অকলর পাও দুইটা ছোট ছোট অই যাইবো, আর পেটগুলা বড় ইন্ডাস্ট্রির মতো অইবো। আল্লাহর নবী বলেন, মেরাজ যাইবার সময় দেখলাম ছোট্ট ছোট্ট পাও লইয়া মানুষ বড় বড় ইন্ডাস্ট্রির মতো পেট লইয়া উবাত, আর বড় বড় আজাগর সাপ তারার পেটেদি দৌড়াইতরা। কও নাউজুবিল্লাহ। আমি জিকাইলাম, "জিব্রাইল, এরা কুন দল মানুষ?" জিব্রাইলে ফরমাইন, "ইয়া রাসূলুল্লাহ, এরা অইলা সুদখোরর দল।" কও নাউজুবিল্লাহ। কিয়ামত পর্যন্ত অলা উবাত থাকবায়, সুদ যুদি খাইয়া যাও। 7 নম্বরে কইতরাম, ও মুসলমান বাবারা, সুদ খাওয়া নিজর আপন মায়ের সঙ্গে জিনা করার সমান গুনাহ। কও নাউজুবিল্লাহ। এমন সন্তান কি জমিনর মধ্যে আছে, মার সঙ্গে কি জিনা করতে পারবে? কিন্তু না, না, ওই সুদ খাওয়ার কারণে জিনার গুনাহ লেখা অইতেছে, জিনার গুনাহ লেখা অইতেছে। কও নাউজুবিল্লাহ। সুদর 70টা শাখা আছে, এর মধ্যে সবচাইতে ছোট্ট শাখা অইলো আপন মায়ের সঙ্গে জিনা করা। কও নাউজুবিল্লাহ। 8 নম্বরে কইতরাম, সুদ খাইতে, যারা সুদ খাইবো, দুনিয়াও ধ্বংস, আখেরাতও ধ্বংস। এরার দুনিয়াও ধ্বংস, আখেরাতও ধ্বংস। মুসলমান বাবারা আমার, ভাইয়াইন অকল, 9 নম্বরে কইতরাম, সুদ যারা খায়, 24 ঘন্টা এরার উপরে আল্লাহ এবং রসুলর লানত পড়তে থাকে। কও নাউজুবিল্লাহ। হাদিসর মধ্যে আর, لعن رسول الله صلى الله عليه وسلم آكل الربا وموكله وكاتبه وشاهديه وقال هم سواء। আল্লাহর নবী বলেন, 24 ঘন্টা এরার উপরে লানত। ও মুসলমান বাবারা, যারা সুদ খায়, যারা সুদ দেয় এবং যারা সুদর কাগজ লেখি দেয় এবং সুদর সাক্ষী যারা দেয়, কও নাউজুবিল্লাহ, সুদর সাক্ষী যারা দেয়, তারার উপরেও আল্লাহর লানত 24 ঘন্টা। কও নাউজুবিল্লাহ। মুসলমান বাবারা আমার, ভাইয়াইন অকল, 10 নম্বরে কইতরাম, সুদ যারা জমিনর মধ্যে খাইবো, যারা এই জমিনর মধ্যে সুদ খাইবো, কিয়ামত পর্যন্ত রক্তর সাগরর মধ্যে হাবুডুবু করবো। আল্লাহর নবী বলেন, মেরাজ যাইবার সময় আমি দেখলাম, রক্তর নদীর মধ্যে হাবুডুবু করতেছে, কুনু পার লইতে পারে না। পারর মধ্যে উঠে ফেরেশতায় পাথর দি ইটা মারইন, আবার মাঝখানো চলে যায়, আবার উঠতে চায়, হপারে দি আরেকজনে পাথর দি ইটা মারইন। আল্লাহর নবীয়ে ফরমাইলা, "জিব্রাইল, এরা কুন দল মানুষ?" আল্লাহর নবীরে জিব্রাইলে ফরমাইলা, "ইয়া রাসূলুল্লাহ, এরা সুদখোর, কিয়ামত পর্যন্ত এরা কুনু পার লইতে পারবে না।" কও নাউজুবিল্লাহ। 11 নম্বরে কইতরা, সুদ খাওয়া তার মানে হলো 36 বার জিনা করার চাইতে বড় গুনাহ। জোরে কও নাউজুবিল্লাহ, জোরে কও নাউজুবিল্লাহ। 36 বার জিনা করার গুনাহ, 1 টেকা কেউ যদি সুদ খায়, কউক্কা নাউজুবিল্লাহ। 12 নম্বর, যুদি সুদর গুনা নিয়া যুদি কবরর ভিতরে যাও, ও মুসলমান বাবারা, সুদর গুনা নিয়া যুদি কবরো যাও, জাহান্নাম ছাড়া কুনু উপায় নাই। এই জন্য হাদিসর মধ্যে আল্লাহর নবীয়ে ফরমাইতরা, এই 4 নম্বর গুণটা অইলো হালাল আর পবিত্র খানি খাওয়া। আমরা হালাল আর পবিত্র খানি খাইতাম, হারাম থাকি বাঁচিতাম। হাত উঠাইয়া বলেন ইনশাআল্লাহ, জোরে বলেন ইনশাআল্লাহ। وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا عليك توكلنا وإليك أنبنا وإليك المصير. ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আপনার বন্দা অকলর সামনে কোরআন হাদিস থাকি কিছু আলোচনা করলাম, এর মধ্যে যা ভুল ত্রুটি অইছে, দয়া করি আপনে আমারে মাফ করি দেও। শুদ্ধ যেখানাইন কইলাম, আপনার বন্দা অকলর কলবর ভিতরে ঢুকাইয়া দেও। আল্লাহ, আপনে সবাইরে আমল করার তৌফিক আতা ফরমাও। আয় আল্লাহ, আমরা প্রত্যেক মানুষ গুনাহগার, গুনাহে কবিরা করছি, গুনাহে সগিরা করছি, হাত দিয়া গুনাহ করছি, পাও দিয়া গুনাহ করছি, চোখ দিয়া গুনাহ করছি, দিনো গুনাহ করছি, রাইত গুনাহ করছি। আল্লাহ, দুনিয়ার কুনু মানষে দেখে নাই, কিন্তু তুমি মাওলায় সব দেখিলাইছো। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, কোরআনর মাহফিলো বইয়া আমরা গুনাহগার অকলে ভিখারি বেশে তুমি মাওলার দরবারো হাত বাড়াইছি। আল্লাহ, দয়া করি আপনে আমরারে মাফ করি দিলাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ও আল্লাহ, তুমি যুদি আমরারে মাফ করিয়া না দেও, কে আমরারে মাফ করি দিবো? তুমি যুদি দয়া না করো, কে আমরার উপরে দয়া করবো? তুমি যুদি আমরারে তাড়াইয়া দেও, আমরার তো আর যাইবার জাগা নাই। তুমি আমরার মালিক, তুমি আমরার খালিক, আমরা তুমার গুলাম। গুলামর তো ভুল অইবো, গুলামর কাম অইলো ভুল করা, মালিকর কাম অইলো মাফ করি দেওয়া। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, তুমি নু ফরমাইছো, বন্দায় যুদি পাহাড়র মতো গুনাহ করিলায়, আর আমার বন্দায় যুদি তওবা করি খালিস নিয়তে হাত উঠায়, আমি আমার বন্দার তওবারে কবুল করি, আমি আমার বন্দারে ঘুরাইয়া দেই না। আয় আল্লাহ, আমরা গুনাহগার অকলে, ও আল্লাহ, তুমার ঘরো কোরআনর মাহফিলো বইয়া ভিখারি বেশে হাতখান বাড়াইছি। ও মালিক, দয়া করি আপনে আমরারে মাফ করি দিলাও। আয় আল্লাহ, আপনে আমরার মাই বাপরে মাফ ফরমাও। এই মজলিসর ভিতরে এমন ভাই বউত আছে, বাড়িত গিয়া মা কইয়া ডাক দিতো জাগা নাই। কেউ আছে বাড়িত গিয়া বাবা কইয়া ডাকিতো জাগা নাই। আবার কেউ আছে মাও নাই, বাবাও নাই, দুইজন কবরর বাসিন্দা অইগেছইন। আল্লাহ, কবর থাকি আল্লাহ আওলাদর হাতে দিছাইন। আমার আওলাদে আমার জন্য কিছু খয়রাত করবো, আমার আওলাদে আমার লাগি দোয়া করবো, চকুর পানি ফালাইয়া কইবো, আল্লাহ, আমার মা নাই, বাবা নাই, কবরো গেছইন। আল্লাহ, তুমি তারার উপরে দয়া করো, তারারে মাফ করিয়া দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ও আল্লাহ, ডেইলি বাড়ির থাকি বারইয়া যাইবার সময় মার কবর দেখি দেখি যায়, বাবার কবর দেখি দেখি যায়। বেশি দূরই না, মাত্র 3.5 হাত তলে। আমেরিকার খবর লওয়া যায়, লন্ডনর খবর লওয়া যায়, মাত্র 3.5 হাত তলর খবর লওয়া যায় না। একবারও ডাক দিয়া খবর নিতে পারে না, ও মা, তুমার কুনু অসুবিধা অর নি? এই জমিনর খবর লওয়া যায় না। ওই জমিনো তারা কিলা আছইন আমরা জানি না। আজকের এই কোরআনর মাহফিলো বসার বরকতে মা বাবার কবররে আপনে জান্নাতর বাগ বানাইয়া দিলাও। আয় আল্লাহ, যার মা নাই, বাবা নাই, কবরর মধ্যে হুতি রইছইন, কিলা আছইন আমরা জানি না। আজকের এই কোরআনর মাহফিলো বওয়ার বরকতে তুমি মাওলা তারার উপরে দয়া খান্তা করিলাও। رب ارحمهما كما ربياني صغيرا। আয় আল্লাহ, আরহামুর রাহিমিন, আল্লাহ, আমরা যাদের মা বাবা হায়াতে আছইন, নেক হায়াতে তৈয়বা নসিব ফরমাও। আমরার মধ্যে যার যে বিমার আছে, আপনে শিফা করি দেও, যার যে পেরেশানি আছে, দূর করি দেও। আয় আল্লাহ, আরহামুর রাহিমিন, খাস করি এই মসজিদরে আপনে কবুল ফরমাও, এই মহল্লাবাসীরে কবুল ফরমাও, ইমাম সাবরে কবুল ফরমাও, এলাকার প্রত্যেক মানুষরে আল্লাহ, প্রত্যেকটা ভাইয়াইন্তরে, বাপ অকলরে মসজিদো আইয়া জামাতে নামাজ পড়নেওয়ালা বানাইয়া দিলাও। মা বইনাইন্তরে পর্দাশীল বানাইয়া দেও, নামাজি বানাইয়া দেও, স্বামীর খেদমত করনেওয়ালা বানাইয়া দেও। এলাকার মধ্যে রহমত বরকত নাজিল ফরমাও। আল্লাহ, তামাম মাদারিস আর মাসাজিদর হেফাজত ফরমাও। আনেওয়ালা মসাইব থাকি আপনে মওলা আমরারে হেফাজত ফরমাও। صلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين، آمين. برحمتك يا أرحم.